อมือ ผมอยู่ตามแจ้ง แต่ว่าเฮาเลาะถ่ายคลิปมาสักพักแล้วเนาะ ของถนนชมวิว เป็นชมวิวอยู่ไม่ นี่พี่น้อง รถรูปไม่พี่น้อง เดี๋ยวจะเลาะไปเรื่องนี้พี่น้อง โอ้ บ่อนนี้เพิ่นเขาถ่ายรูปชมวิวพี่น้อง โอ้โห หลายกว้างอีหลีพี่น้องเอ้ย ในเรื่องของลิฟต์ มีสะพานที่ว่าเฮาเคยเห็นแต่เขาลงในเฟซ แถวบ้านเฮาเนาะ เขาเจ้ามาทำงานแล้วเขามา หยุดงานแล้วเขามาถ่ายรูปพี่น้อง เซลฟี่ลงเฟซนะ สะพานนี้พี่น้อง เดี๋ยวเฮาจะพาพี่พาน้องไปเบิ่งเลย โอ้ เซลฟี่นะ นี่ สภาพมันอยู่หน้าเซาพี่น้อง เดี๋ยวนี้ผู้บ่าวผู้สาว คู่พี่น้อง แฟนพาแฟนเที่ยว แฟนหาเรื่องเดียว มีเพื่อนมีแฟนพี่น้อง เป็นนั่นเป็นทีมงานกลุ่มผู้สาวผู้สาว ถ่ายรูปแบบบ่อนุญาตน้องเดินเข้ามาเลย เดี๋ยวสิลงมานั่งเบิ่งแถวใกล้ๆ ขัวนี่พี่น้อง พวกสะพานเขาขวามานี่ คือสิเย็นดีพี่น้อง ฮ่มไม้จำปานี่ โอ้ โอ้ ตัวนี้มันปลาพี่น้อง ปลาเขาเจ้าเลี้ยงไว้เองเนาะ นี่ บุรี นี่ปลาพี่น้อง ขึ้นมาเลย โอ้ ตัวใหญ่ ใหญ่ ปลาเป็นอนุรักษ์ไว้พี่น้อง ท่องเที่ยวมาเที่ยวมาชมทั้งภายในและต่างประเทศพี่น้อง โอ้ ปลาปะพี่น้อง แถวบ้านเอิ้นคือปลาปะ นี่พี่น้อง ทางกฎหมายเพิ่นก็ห้าม ห้ามจับปลา ห้ามเล่นสนุกในสวน ป้ายนั้นก็บ่ฮู้ ห้ามบ่ได้พี่น้อง เรียกมาจากคาเฟ่พาน้องย่างเลาะตรงนี้ นี่เป็นกลุ่มผู้แซ่บผู้สาวพี่น้อง ที่ว่าเขาเจ้ามาเที่ยวมาชม โอ้ คนมาหลาย ซึ่งเป็นตอนเย็นนี่สิหลายพี่น้องนี่ ผู้สาว ซึ่งเป็นตอนเย็น ตอนแลงนี่สิหลายพี่น้อง ตอนนี้มันยังแดดร้อนเนาะ เจ้าก็จะนำมาสาวพาครูเที่ยวพี่น้อง เพิ่นเอาไปสายเดียวเลยพี่น้อง นี่พี่น้อง มาเบิ่งเด้อ ท่องเที่ยวพี่น้อง แต่ว่าเขาเจ้าเฮ็ดเองเนาะ จะว่ามุลุหยัง เฮาก็บ่ฮู้พี่น้อง นี่ ฮู้เป็นหยังพี่น้อง ถ่ายมั่ว นี่พี่น้อง นก บ้านเพิ่นเอิ้นนกพิราบ แต่บ้านเฮาเอิ้นนกกางแก้วนะ มีสัตว์ป่าของพี่น้องเนี่ย เจ้าเลี้ยงเอาไว้ ต้นละ นี่พี่น้อง บ้านเฮาเอิ้นกระรอกบ่ แต่ว่าเพิ่นพี่เจ้าเพิ่นเอิ้นหยังวะ โอ้โหพี่น้อง มีครบทุกชนิดนะพี่น้อง นี่น้องมันลงดินนะพี่น้อง นี่เดี๋ยวจะชูความพี่น้องเบิ่งเลยนี่ โอ้โห อันนี้เป็นสัตว์เลี้ยงพี่น้อง นี่ ผ่านไปทางนั้นก็เป็นคู่บ่าวสาวพี่น้อง ที่ว่ามาจูบจีบ นี่มันลงมาเหยียบดินพี่น้อง กระฮอกบ่ว่ามันหยังวะ แต่ว่านั่นแหละคือสิมาเอิ้นกระฮอก แต่ว่าบ้านเพิ่นน่ะเพิ่นเอิ้น